พาคุณผู้ชมไปเบิ่งอีกมุมหนึ่งในพื้นที่ชายแดนครับ หน่วยแพทย์ในพื้นที่ของกองทัพภาคที่ 2 ได้เฮ็ดคลอดหญิงมีครรภ์ในพื้นที่ชายแดนไทยกัมพูชา ในขณะที่ทั่วพื้นที่ชายแดนอยู่ในขั้นของการเตรียมกำลัง ในการเผชิญหน้ากับสถานการณ์ที่บ่คาดคิดอาจจะเกิดขึ้น ยังมีอีกแนวหน้าที่ได้เฮ็ดหน้าที่ในเรื่องของความกล้าบ่แพ้ผู้ใด นั่นคือ หน่วยแพทย์สายแพทย์ในพื้นที่ของกองทัพภาคที่ 2 จากโรงพยาบาลค่ายสุรนารี โรงพยาบาลค่ายสรรพสิทธิประสงค์ และโรงพยาบาลค่ายวีรวัฒน์โยธิน และโรงพยาบาลค่ายสมเด็จพระเจ้าเจ้าพระยามหากษัตริย์ศึก ผู้ปฏิบัติภารกิจในมุมที่เต็มไปด้วยหัวใจ และในการปฏิบัติการโรงพยาบาลสนามส่วนหน้า พวกเขาบ่เพียงแค่ซอยในเรื่องของการรักษาพยาบาล แต่ยังสร้างชีวิตใหม่ จากการที่ชุดศัลยกรรมสนามเข้าซอยเหลือเด็ก และหญิงมีครรภ์ในพื้นที่ชายแดนไทยกัมพูชา ด้วยการเย็บแผลและทำคลอด ที่เต็มไปด้วยเสียงร้องและรอยยิ้มและความหวังนะครับ และนี่คือภาพของความกล้าหาญที่งดงามอีกมุมหนึ่งในพื้นที่ชายแดนนะครับ เมื่อประชาชนเจ็บป่วย พวกทหารตาเฮาเนี่ยนะครับ จะเข้าไปเยี่ยมถึงบ้านนะครับ เมื่อประชาชนหวาดกลัว พวกเขาสิสร้างความอบอุ่นด้วยรอยยิ้มและสายตา เมื่อประชาชนบ่มีไผ พวกเขาสิอยู่ข้างโดยบ่ได้รอคำขอ